สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะเป็นของวันที่ 17 เนาะค่ะ หลังสงกรานต์แล้ว ลาวพัฒนาออกวันที่ 17 เนาะค่ะ เจ๊ตาลงให้ก่อนเนาะค่ะ หลายมื้ออยู่ เจ๊ปากแดงค่ะ ประวัติเพิ่นวันที่ 13 ที่ผ่านมาค่ะพี่น้อง เจ๊ปากแดง ลาวพัฒนาออก 568 ค่ะ 75 ของเพิ่นเข้าไปวิ่งตัวหนึ่งค่ะ สองตัวมาหนึ่งตัวเด้อค่ะ เอฟซีเจ๊ปากแดง สองงวดเจ๊ตาให้เบิ่งเพิ่นก็เข้าไปแต่วิ่งรูดเนาะพี่น้อง เข้าถึงสองงวด แต่เข้างวดละตัวของเจ๊ปากแดง ประวัติของเพิ่น เอา เอฟซีเจ๊ปากแดงค่ะ ไผจะตามต่อกับเพิ่นพิจารณาซ่อม มาพิจารณาไปนำกัน เจ๊ปากแดงค่ะ เจ๊ปากแดงนี่หลุดยากอยู่ดอกพี่น้อง อันวิ่งรูดของเพิ่น ของเพิ่นเข้ามาดีอยู่ค่ะ สายวิ่งสายรูด เจ๊ปากแดง สองงวด วันที่ 10 วันที่ 13 นี่ก็เข้างวดละตัวอยู่ สองตัวมาหนึ่งตัวเนาะ เอามาไปตามต่อค่ะ เอฟซี คลิปนี้จะมีอยู่หกเซียนดังเด้อค่ะ รวมเซียน หกเซียนดังจะมีเจ๊ปากแดง ล็อกเทียนทะเล เลขลับน้ำโสม ช.ชัยชาญ อ.เพชร แล้วก็เลขล็อกหนองบัวค่ะ หกเซียนดังเด้อค่ะ เจ๊ตาอ่านชื่อไปแล้วเนาะค่ะ เอฟซี มีไผเซียนใดอยู่ในใจก็เตรียมเบิ่งพิจารณาไปนำกัน แนวทางใหม่ของเพิ่นวันที่ 17 เนาะค่ะ อ่านชื่อให้ไปแล้ว หกเซียนดังในคลิปนี้เนาะค่ะ เอา เฮามาไปเบิ่งแนวทางใหม่ของเจ๊ปากแดงค่ะ เจ๊ปากแดงค่ะ ลาวพัฒนาเพิ่นให้มาวิ่ง 4 กับ 2 สองตัวสี่หางค่ะ 41 42 26 25 เบิ้ล 44 กับ 22 สามตัวสามหางค่ะ 425 241 426 ค่ะ วิ่งรูด 2 กับ 4 เด่นท่อกันค่ะ เน้น 42 กับ 26 ค่ะ สามตัวเน้นหางเดียว เจ๊ปากแดง 426 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอค่ะพี่น้อง ไปต่อ วันที่ 17 ลาวพัฒนา เอาแคปหน้าจอแล้วไปต่อเนาะค่ะ ไปต่อเป็นของใคร ล็อกเทียนทะเลค่ะ เลขล็อกเทียนทะเลของเพิ่นหลุดไป กราบขอโทษขออภัย วันที่ 13 ที่ผ่านมาค่ะพี่น้อง 13 ที่ผ่านมา ล็อกเทียนทะเล ลาวพัฒนาออก 568 ค่ะ 75 ล่าง หลุดไปทั้งวิ่งทั้งสองตัวเนาะค่ะ สองงวดติด ล็อกเทียนทะเล หลุดไป เอามาตามต่อไปใหม่ค่ะพี่น้อง ไปใหม่ เจ๊ตาเป็นกำลังแรงใจให้เด้อค่ะ กราบขอโทษขออภัยเอฟซีเทียนทะเลค่ะ ที่หลุดไปเนาะ เอามาตามใหม่วันที่ 17 ลาวพัฒนาออกค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 3 สองตัวสี่หาง 57 56 31 30 ค่ะ เบิ้ลก็มี 55 กับ 33 สามตัวสองหางค่ะ 356 313 วิ่งรูดเพิ่นเด่น 5 กับ 3 ค่ะ สองตัวค่ะ เน้นสองหาง 56 กับ 30 สามตัวเน้นหางเดียว 356 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเล กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ล็อกเทียนทะเลที่ให้แนวทางมาวางทางช่องของเจ๊ตา ให้มาอยู่นำกันตลอดค่ะ กราบขอบบุญขอบคุณหลายๆ เลขลับน้ำโสมค่ะ ลับน้ำโสมกะสองตัวหลุดเนาะพี่น้อง เข้าวิ่งรูด ลาวพัฒนาวันที่ 13 ค่ะ ของเพิ่นเข้าสองตัวมาหนึ่งตัว เข้าไปหก 568 ค่ะ สามตัวบน ล่างก็ 75 ค่ะ เข้าไปตัวหนึ่ง สองตัวมาหนึ่งตัวเนาะค่ะ ลับน้ำโสม สองงวดติดค่ะ หลุดแล้วหลุดเลย ชัดเจนค่ะ ช่องเจ๊ตาพารวยบ่มีกัก บ่มีแม่นตอนออกเด้อค่ะ ช่องเจ๊ตา หลุดแล้วก็หลุดเลย เบิ่งไปนำกัน สองงวดเนาะค่ะ ที่เจ๊ตาให้เบิ่ง หลุดคือหลุด เข้าคือเข้าค่ะ เอามาไปใหม่ค่ะ วันที่ 17 หลังสงกรานต์แล้วเนาะพี่น้อง ลาวพัฒนาออก มาไปต่อใหม่กับเลขลับน้ำโสมค่ะ ลาวพัฒนาเพิ่นให้มา วิ่งรูด 1 กับ 4 ค่ะ สองตัวสี่หาง 14 13 14 46 45 เบิ้ล 11 กับ 44 ค่ะ สามตัวสองหาง 146 413 ค่ะ วิ่งรูดเพิ่นเด่น 4 กับ 1 ทอกัน เน้น 14 กับ 46 ค่ะ สามตัวเน้นหางเดียว 146 เอา ไผจะต่อแคปหน้าจอค่ะ กับเลขลับน้ำโสม แคปหน้าจอเนาะค่ะ ไผจะไปต่อกับเพิ่น กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อ ช.ชัยชาญค่ะ ช.ชัยชาญ ช.ชัยชาญ ลาวพัฒนาออกวันที่ 13 568 สามตัวบน 75 ล่าง วิ่งรูดก็รูดไปค่ะ สองตัวบ่มาค่ะ ขอโทษขออภัยเอฟซีแทนเพิ่น เอานี่เป็นวันที่ 9 อ๋อ วันที่ 10 วันที่ 10 ที่ผ่านมา ช.ชัยชาญเพิ่นบ่ได้ให้มาลงพี่น้อง บ่มีประวัติ คันตัวใดบ่มีประวัติก็แสดงว่าบ่ได้ลงเนาะ เจ๊ตาบ่ได้ลงวันที่ 10 เอามาต่อใหม่ไปวันที่ 17 ค่ะ ตามต่อ ไผจะต่อลงให้ก่อนหลายมื้ออยู่ค่ะ ปิดสงกรานต์เนาะ วันที่ 17 เปิดลาวพัฒนา 2 ทุ่มครึ่ง วันที่ 17 ช.ชัยชาญค่ะ เพิ่นให้มาวิ่งรูด 5 กับ 3 สองตัวสี่หางค่ะ 53 54 31 30 เบิ้ลค่ะ 55 กับ 33 สามตัวค่ะ สามหาง 535 531 335 330 วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ 5 กับ 3 วงกลมให้เท่ากัน เน้น 53 กับ 30 ค่ะ สามตัวเน้นหางเดียว 530 ช.ชัยชาญ ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้ไปลุ้นกันต่อไปใหม่ วันที่ 17 กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.เพชร อ.เพชรค่ะ วันที่ 13 วันที่ 13 ที่ผ่านมาลาวพัฒนาออก 568 สามตัวบน 75 ล่างค่ะ ของ อ.เพชรหลุดไปทั้งสองตัวทั้งวิ่งรูดเนาะพี่น้อง อันนี้เพิ่นก็บ่มีประวัติ บ่มีประวัติ บ่ได้มาเนาะค่ะ บ่ได้ลงเนาะ อ.เพชร วันที่ 17 มาลุ้นกันใหม่ค่ะพี่น้อง จับตามอง อ.เพชร วิ่งรูดเพิ่นให้มา 3 กับ 5 ค่ะ สองตัวสี่หาง 35 36 59 58 เบิ้ลค่ะ 33 กับ 55 สามตัวค่ะ 359 353 536 วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ 3 กับ 5 เน้น 35 กับ 59 ค่ะ สองตัว สามตัวเน้นหางเดียว 353 ค่ะ กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ เพิ่นก็ให้มาตลอดค่ะ อยู่นำกันโดน อ.เพชร กราบขอบบุญขอบคุณหลายๆ เนาะค่ะ กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทางเนาะ แล้วก็เอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามารับชม รับฟัง มาให้กำลังแรงใจ กดไลค์ กดแชร์ คอมเมนต์มาในช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงทุกๆ คนเนาะพี่น้อง แคปหน้าจอแล้วมาไปต่อ คลิปนี้ก็หกเซียน มักของผู้ใดชอบของผู้ใดเนาะค่ะ เจ๊ตาอ่านไปแล้ว สุดท้ายท้ายสุดเลขล็อกหนองบัวค่ะพี่น้อง สุดท้ายท้ายสุดเลขล็อกหนองบัว เอา เอฟซี ล็อกหนองบัวเป็นจังใด วันที่ 13 ลาวพัฒนาออกค่ะ 568 สามตัวบน 75 75 ล่าง เพิ่นเข้าไปวิ่งตัวเดียวค่ะ สองตัวมาหนึ่งตัวก็ถือว่าเดินอยู่เนาะพี่น้อง เพิ่นเข้าไปหกบน อันนี้วันที่ 9 อ๋อ บ่ วันที่ 10 บ่ได้ลงคือกันพี่น้อง บ่ได้มา บ่ได้ลงคลิป บ่มีค่ะ บ่มีประวัติวันที่ 10 เนาะ มีแต่วันที่ 13 เลขล็อกหนองบัวค่ะ วิ่งรูด ล็อกหนองบัว วิ่งรูดเพิ่นให้มา 1 กับ 0 ค่ะ สองตัวสี่หาง 17 18 04 05 เบิ้ลค่ะ 11 กับ 00 เจ๊ตาก็จะมันเขียนติดกันเนาะพี่น้อง เบิ้ลเนาะค่ะ ขอโทษขออภัย อย่าอ่านไปเลยเด้อพี่น้อง อย่าอ่านไปเลยเด้อ 11 00 เด้อค่ะ ขออภัยหลายๆ เขียนติดกันโพดเนาะ เอาสามตัวค่ะ 018 104 105 วิ่งรูดเพิ่นเด่นทอกันเด้อค่ะ 1 กับ 0 วงกลมให้ทอกัน เด่นเท่ากันเนาะค่ะ เน้น 17 กับ 04 ค่ะ สามตัวเน้นหางเดียว 104 ไผจะต่อกับเลขล็อกหนองบัวก็แคปหน้าจอไว้ค่ะ กราบขอบคุณขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีกับวันที่ 17 ค่ะ ลาวพัฒนา 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุขค่ะ ขอให้มีความสุข สุขภาพแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ